เอวเมสตังตบเนกวัวหมอกุลสาวตึกย่อมทั่วตามสัพพะขายังในภาเอกังสัมเญงภะคะวิสาวัตถยังวิหารติเจตวันเนตะภะปันติกะสารามเมสมัยมวยจะต้องเมียนพระเพียรวมกวนนึกน้องวัดเกตตะพวนเกียอารามรบอกติกาสายไทยเตียบร้องสาวไทยอัตขาวอัญตราเทวกาอัพเพกันกายรัตยาอัพเพกันตวันนาเทวยกาปังกีตวันนาอัพเพเสตวาเยนปะกวีเตนุปัสสังกะมิอุปัสสังกะมะวาปะกวันตังอัพเพเตตวาเอกมังตังอัตถาเสลกัปโนหายเตวัตตาอังมุยกาตัยมิเลียเยตไตรปทังมะเยี่ยมคนลองเตหายเวียนเรไม่ตลอดยังวัดเกตตะปวนจุมเวตะอ้ายเปลือฟังหายกระดอมเมียนกระเพียกรวงกวงนึกน้องตีนาก็เจ้าเติมน้องตีน้องลูกเจ้าเติมน้องหายเติมกราบตัวกับตัวกระดอมเมียนกระเพียกได้เพียกเกียกเกียกทายังมีข้าพระโฮเตเบียมโนสาอยากแม่งเป็นเมียลีอาจันต์ไปยอมอาจันต์ข้ามหาหน้าสาวทานังปรุงให้แม่งกระละมอดตั้งนางติปตาหนึ่งมโนจังลายเกียกเริ่มปรารถนาหนึ่งใส่ใจสัวใส่บางเกิดรับหนึ่งมองกว่าจังลายทรงพระอังตรวงสงสารปราบนึ่งมองกว่าตอดตามพระเจ้าเมียนพระเพียรรวงตราสงสารตอบเพียรเทวดาโนดอยปดพระเพียรสัตว์เยอะเกียรติยังนิทานอาเสวนาจะเพียรเรนังบังเดกานายจะเสวนาโพชีจะโพชนายเยอะนังเอกังนังบลปดตะมังเอริยามันสายกุบนึกบุคคลเพียรจังหลายมวยเอริยาสายกุบนึกบุคคลเพียรบันดาลจังหลายมวยเอริยาโพชีนั่นบุคคลใดบุคคลเพียรจังหลายมวยยังใบนี้เพียรยังคว้นตอดดอมปะเนรุปะเตสเกียรสาวจะพบเพชรจะกระตันตาอัตตสัมมาปันไหนที่จะเอกตามยังกะละมอดตามังกิริยาหนึ่งน้องพระเทศสองบัวมวยเพียรแม่ในภูเขาบางเพื่อบังตบหายน้องตามมันมวยกิริยาน้องตาคลวนได้พระไปมวยยังไม่ในเกียรติยังก็ตะอดตามเพียงการจะสัตว์ตายจะวินิโยจะสัตว์ตาติดตาสุพิยสิตาจะเยียวิจารณ์ตามแม่งกระลมอดตั้งมันเพียเวียในปกควรบางตาบางเรียนหายหายจานน้อยสละสาคือสิกได้เครียดรากน้องหัตถกรรมรบบัวมังกรหอมน้อยไปในสัพสาตายประไปมวยแกงปุ่นนี้เพียจ้าตายประควรโปรดรับตรั
nơi môi đập buôn đi chia mẹn phố đọc trong thiên phải tạo bạc thang nán bó tật tía ra sà sàng bó hô hà ná tô lá chà cám mong ta ế tam mẹn bà lò mọt tâm mang kê lì giá bóng rỡ nơ nghiệt ta môi kê lì giá bóng rỡ nơ bấy ta môi sạch ngây xám ruột ta bất nâng phê lì giá môi ta nghiệt đâm lái nai mắn trọc bốc trọc bó mỗi càng bốn nơi kia càng quân đồ ớt đồng tiên nâng cho con mà cho đầy giá cho nhiệt tình cao nâng cho sang ca hô ở nó vậy kia tình cao mơ đi ê tạm nhàng cho lòng mất tâm mang cho đầy giá cho thiên môi kỳ đầy giá phục rất nơi thoát bạch lấy xong trua bà nhiệt môi cá nghiệt tăng lái tay mà nghiệt tô môi đập buôn mê nghiệt có đỡ tâm tư đất tay vì đất tay ba ba nay cha ba na cha sa nha mau a pa ma cô cha thom mê Amen. Kalamat taman kiriya menteri toknong pak dan kiriya biaca pak boy sekai. Kiriya pak na tak sawang moy kiriya. Nong thoa tam lai moy tiang koi ne kia mong kol do ot tam. Đồ bồ chất nề phía sao cho sang các tay cho các tán như ta cá lên nó thom má sa văn nam e tam mẹn cơ lò mất tâm mang mạch lấy cú rộp trong cuộc bọc cuộc tay cuộc cô rộp môi kỳ lý gia còn thiệp nợ luôn môi sạch đầy ô chọc của nó có mai miếng môi kiều miệng nấy bọc của nè tăng nở cổ bắc ca ra tai nè bậc cây thơ hỏi tòn luôn môi kỳ lý gia đạp nở thọ tám cao môi đằng phạm nê kia muôn của đỏ tâm để cha sát ta tâm na na cha cha sát năng ta lễ ta thọ mà sa cai tha hai tam năng là lập bốn tam mang vậy thì ọt thuần non ba bát thọ mỗi thiều việt nay bộc của phải kề pra đai bán đai nghĩa ngôi kỳ lý gia bạn chuộc nơi sa mát na tăng lai mỗi thom mẹ sa cai tha tứ kệ lì giá son tận nế tư vinh tư mộc nơi thọ tam cá mùi này chia muôn của đồ ớt tâm cũng bao cha pram mẹ cha đi danh cha đi giá sa cha nơ cha sát năng nơ biến nơ sa cha kệ lì giá cha hệ tam mang là lơ mơ tâm mắng xây xây hiểu kiểm tật nơi pháp bật thơ môi kỳ lì giá phục rớt nơi thơ nô phá xa môi kỳ lì giá nơi ở đây xa chẳng lại môi kỳ lì giá phương ai chết bạc nơi phá nắp biến môi chẳng buôn ni hiểu miệng của đó ở trong phốt lê xa lô khai thơm mê chất tăng gia xa lập tăng bà kẻ sao tăng vì rực chân thế mang hết tam mang là lập một tâm mang chất này bọc quốc ai ná tai lô khai cho tăng lai phô ra hai mắn rộng phơm nhọt nhỏ môi mà niên tịch đây sao môi niên tu lý cư rìa ca tư pra hai môi kia chặt sáng sáng môi chặt buôn ni kia ngang quân đỏ ớt tâm thị ta thị xa ni cát ba ni sa pét ta ta ra ra kì sang sa pét ta sa thang dạy thong lập bê tăng tạng nâng ca la mát ta mát tê sê vá ta nâng mát nô chạc lai vương nâng mát của đen tam sa pram bay lại
ทวดานังมโนแก่งไรรวมกัวแต่งสามตาประกอบสุดเนาเกียแนะบันจาก่งน้องตีกันพวงตายตาเนื้อเสรีสัวใส่น้องตีกันพวงมาเนียเทวดาเนี่ยโจทย์ประกาศเชื่อหวงกัวแก่งสามสับประไปประกาศเมียเกริยามันตาตกเนื้อปกัวเปียเกียตาสกอเทวดานังมโนน้องเกียบวกกลดอกดำสาธุตระกอบเพชรตาต่อยกดเพชรสักเกียรติเกียรติทายังนิทาสมอนุโมทนีสาธุสาธุตระกอบเพชรตาต่อยกดเพชรสักเกียรติเกียรติทายังนิทาสมอนุโมทนีสาธุองค์กาสะยมทรงกุรุโยปะนะธรรมเนอนุธรรมนาปะเตปันนาวิหารเตสัมมัยเกปะเตปันนาอนุธรรมเนจารยิสาวสักการะเทกะลุกะระเทเนเนเทโพเกเทปะระมายะโพชีอะยะปะเทปะเทโพชีอะยะนะนะโมยชีอะนะปะนะปะนะโพทะคัมปัวกะทะชีอะเนปาตายครั้งเตยเกียร์นะพระเนปาตามทวาเกียร์พระสัตย์นะโน้ตโมหะเธอสักการะเธอแต่ใกล้โกรธพระพันโตใกล้จะทากวดได้ปฏิบัติโปเกียร์เกียร์โปเกียร์ก็อดตามสัพพะปะปะสักการะนังก็สลาโตเอกะตะปะริยาตะปะนังเอตังปะเทนะสาสนังกิริยามะเวนะปาปะปูกิริยามะเป็นกุศลกิริยาเพื่อจัดสะปอพลวนหายโพในเกี่ยวเปียเปลี่ยนก็ได้ในประพฤติทั้งหลายขันติปรมังตถาณเปียนนาปรมังเวตังเจปเทนะหะปาปจิตาปโรปะเคยไตสมนาหะเทสารังวิเคตะยอนตาอำนาจคือแต่ใดอดทนเกียรติปาทอดอดตอมเจปทั้งหลายรวมกระทาธนาเปียนเกียรติคนเกียรติอดตอมเนี่ยบัวภาพตกใจสำนักสัตว์ตกใจมันแม่นเกียร์ปัปปะจัดมันแม่นเกียร์สมณะนายอนุปเพียโตอนุปเพียตาปัดไปเมาเทมาตังเนตาจะพอดตาสมังปันได้จะสยนาสนังอธิจักเตจะอายุโตเตกังภาษาสนังกิริยามันเปียกเปียนนักใจมวยกิริยามันแตกเดียวนักใจมวยกิริยาสมรวมน้องปาแต่มาคุยเทียเวียประมาณน้องพอดตาหามวยกิริยาจะตีอังกอยดัสงาดมวยกิริยาบับไปเกียร์เยี่ยมน้องอธิจักมวยกันนี้เจียเปียกเปลี่ยนประเปิดกำลายใส่ละสมาธิคุณาทางข้ามเทปเทียนละดรนางสักเปย์ปิกุสลาทอมเมียทางจาเยี่ยวปางเด็ดเตะเตะใดอัดทวนแต่กับปองบ้านเนื้อหรือใครบาดกำลายกับอ้อมปกวนนะอัดทวนมัวทาจีกรุงเลื้องเนื้อหรือในตัวแข็งร้ายเมียนเพียแต่เดียวนั่งกาทลัวเพราะแก่เกียร์ตามทางจะตีราสลานแต่เรา
อันเกิดป่าตะป่าเส้นหาวข้างเจ็บเป็นแรงเหยียดใจนางข้างเจ็บจะสบข้าแบบข้าเสร็จไรออดต้นเกียร์เครื่องอลังการเสร็จไรออดต้นเกียร์เครื่องรถป้องเนื้อปากประปอกแน่ได้เมียนตะปากพอเสร็จไรออดต้นเจ็บกำแรงระบอนนับประพฤติพอเสร็จไรออดต้นเกียร์ต้นละเกียร์ในประโยชน์นั้นสิทธิ์ได้สอบขันติดแก้วเม็ดสัตย์สัตย์สัตย์ละว่าไปยาวเทวมนุษย์นั้นมันเรียกเป่าห้าวแต่ออกตัวเกียร์แต่เมียนมัดสำนานเกียร์แต่เมียนเรียบเกียร์แต่เมียนสิทธิ์ได้สอบเกียร์ประพฤติไปแต่ออกตัวเจียตีก็จัดในเทวตานั้นมนุษย์ทั้งหลายอาจจะนาวประปรายสร้างจะอาถานเวียข้าวเวียข้างจะเจ้าตะตะมูสักกะแม่แม่แก่เอารถละห้าวห้าวจะข้างจะเจ้าน่ะเอาตัวเจียดน้อมมอกหนึ่งออกกลวนพองออกจวนทั้งหลายอันเทียบพองนะออกทนเทียบจะเจ้ากันเลยเทียบตีเจอข้างสัวดังเป็นระเบียนสดกันเอาไปจะเอาเหี้ยจะกระเราจะเยี่ยมขันจะเจ้าปรมาอยากจะโปเทียอยากที่แดงโปเจจะข้างจะเจ้านะออกทนมัวข้างในประปกกันจะเกียร์อาวัตในประสาสตาแม่นปัดในออดทนหัวพาโปเจียนึงวิจิตตะเมียบาวกาโปเจียต่อออดตามตนและแปลจะมโนสัตตังพุทธเข้าปาตัวจะตนละโพตัวเพียกันสามปัดจะสัตธรรมโมปาริมาตัวละโพเพียเวียมนุษย์คือสัตว์ยังหลายปานดอยกำรอเทวยาตราเทียบประปดคือสัตว์ยังหลายปานดอยกำรอเทวยาปองเร็วดอยขณะคือปานกาจวบนั่งประปดคือหลังประปดตาสาหะคือสัตว์ยังหลายปานดอยกำรอหัวเราปองสาปรอคือสัตว์ยังหลายปานดอยกำรอไรเลยสุขข้าวปุตเตียนังโมปาตุสุขาสุขอมมเตสนาสุขาสังฆาสัตตมกิสมเกียนังกะปาสุขาวิริยาในกระเปิดจังไรน้อมนอกในสิทใจสอบวิริยาสุขไรในทัวรปอสักบรอน้อมนอกในสิทใจสอบวิริยพร้อมเพียงเนียรสองหรือปวกร้องน้อมนอกในสิทใจสอบวิริยาเพียรสิทใจเพียรเยี่ยมกระบอกเนี่ยแต่พร้อมเพียงเนียรจังไรน้อมนอกในสิทใจสอบสุขาวิเวกาวก็ตาสุขอมาปาสนาวอาเกียวปาแข็งสองข้างโลกเตปานพุทธเตสุสัญญามาสิทใจสับนัดแต่เตะออกน้องตีสนัดเชียนังเมียนพ่อปาสนาพายพิจารณาเคยเนื้อพ่อน้อมมอบเนื้อสิทใจสอบเกณฑ์ยามันเปลี่ยนเปลี่ยนคือสำรวมกับผัวสาดจังร้ายน้อมมอบเนื้อสิทธิ์สอบน้องโลกสุขาวิเดียกตาโลกเกะกามานังสมัตักตะเมาอาสเมเดียนะสวิเดโยเอตังวิปรมังสุขังเพียวเวพระจะเรียกแกคือกิริยาคนลงเนื้อกามจังร้ายน้อมมอบเนื้อสิทธิ์สอบกิริยามันเปลี่ยนเปลี่ยนក្នុងលោកេរិយាធ្វើឲ្យវិមាននៅអាស្មេមាននះនាំឲ្យនៅតែតែសោកដល់អត់ដល់តែឆាមនុស្សស្បិតិកលាភកកាចាបាចានៃជីវិតកាចាធម្មសុខកាថាបុតិយនមោបាទោកេរិយាត្រឡប់បានអត្ត
เพียบเจริญโลกิตาลงปาติได้รวมนึ่งสัตว์ทั้งหลายเกียรติลงปาติได้ยาตรักนึ่งประสาททองเกียรติกำรอติได้ยาบานตราตึงประกอบทั้งหลายเกียรติลงปาสัตว์ชนะสัตว์ธรรมแมงสัตว์ว่าสัตว์แท้มังกินสัตว์เสนกาปานิสตาตาหาสัตว์ดิสโตปตัยสาวนัญญาจะเตะบุคคลไอนาปานเตะเตะสัตว์ทองโรบอสสัตว์แต่รอไปจนน้องเปี่ยเปลี่ยนตัวใดในพระพิจารณาเมียกับพวงบุคคลล้มระแวงตึงการตกกระเตะอ้อแฟนกับปอบปอนแห่ปันนับปาดังกระสายย้อนแห่ขามาเตะตัวไปพิกับอาวัดจังอาตรัตเตะเก็บไปหนังปัจจุเสบกระเตะกะเลแพะเปียแพะเปียวิโลกนังเอเตะเอเกะเทวิสาวเตะตะมุนิปังตะวาวเตะตะสามมาสามปุตเกียตะปองเกียงอ้อนะปราตรวงปุตตะไก่ดังไรปรามปรกานิคือน้องเปปรามตรวงนายเกิดบันนาบาดมวยน้องเปตรงไต่ทอเตชนาโมยน้องเปประโลกตรวงประเทียนอาวาสตอลปวกพิเขาโมยน้องเปอัพเรียกตรวงดอกประสนาในเทวดาเทวดามวยน้องเปเจ็ดพลื้อตรวงประมาเมื่อนาสัตว์โลกได้ปวดระดันนั้นมันปวดระดันมวยโลกก็ได้กระเพียสาวจะสาวเนี่ยจอดระระนาก็ไม่อุตเพียเรือจะสาปักก็สิสาวปักปักกิโลกิโลพระวิจารก็เมียทวงเมียจอดในน้องประกอบในประวรรณเมียตาน้องในประฟ้าพระสดน้องในสับบ้านตาเกียบสามปดน้องในปดบารณาเปียน้องในอังเกียร์อาสระปอนน้ำมาปันตาวิสาเอเยวนาปปิวิสาปปันนามัยสังปุทโธวิสาเอปรณาพุทธาเปรองเยี่ยงเจ้าอาศัยในน้องประกอบในประวรเมียตาน้องน้ำน้องนายประหอบประสดน้องกบกระเตะสัพเพยุปุตโตตัสสะจักขังปะระกะนะเปียนะกะมะนังสัพเพสะหัสสังปัญจะโมตะเตะดวงตราจังภาเพียปะสาปะยุปุตครองธรรมโลกาพระสงฆ์ร่วมรวมคำไทยนึกประทองมาจากน้องทามโน้ตรวมประทองเพียงโน้ตรังเธอเลิกเปลี่ยนน้องทามมาสั่นจะปลดจะสาสนานั้นกรบรางปอนปวดคลงทามจุดเอาตามดาวจะกระรูเวียระสมังสอบกระเวียระจะนัดทำให้สร้างปลดเข้าปลดตะเวียระสมังอังเวียระปัดในอับขุดเอาตัวเงี้ยจอกกันสักก่อนในพระพรเมตตาครองในพระพรพระสดนงในสอบปานตราเกียรติสามปดนงในปดประเดลเปียนนงในองเกียรติสละหับบ้อนำเมาก่อนตาวิสาเฮเยวนาคภิวิสาคบ้อนนำไม้สามปดโทวิสาเอปรณาภูเขาจะองเยี่ยงเจ้าการประกอบในพระวรเมตตาครองในโ
ไม่ขายอาสาตสุดดองขายเป็นบรมไม่ขายพิสาปันตราเกียตสาเปียอยู่บดน้องเป็นบรมไม่ขายพิสาปรินัพเปียนดองขายเป็นบรมไม่ขายพิสานัพพุทธโลกเนียธรรมสามปุถุชนตะเลปะเตมาปุถิโรคาจะเข้าปาจะจินเทศตัวยาจะตัวราใสจะสหัสธรรมเนี่ยเทียนเทศตาอาเกียปวัตนาธานเนี่ยกระเป็นปลาหาจะปลาในนางกาเปสามาสามปุถิเกียอาเกียปุกุลที่เป็นในสามปโลกปะเรนับเพียรเตอร์หายปะเตมาโกพองปุถิเปลือกพองเปสทองเจ็ดนาทีทองเปสทองพระไปเมืองบุญปอนทองมาทันได้พระอังดวงสังไทรหายจอยพระไปพองเกียววัดทองตื่นเปสามมาสามวัดรวมพระกาสถานตกน้องหานกับพระประเตยตามไปเพื่อคนอยากแคร์กับภาษาตัวภาษาทั้งหลายเอสามมาสามปุถิเทศิตังอาวาตังยัตถะเทศเปตาสัมมาสัมปุถิเทศวัตถะปะระเรนปัจจปัตติโปจิยะโปจังกะเราโลกะยะโลกัตตระกัตตะเปนโอกาสารัตตนังกะเรามีบุคคลตัวตนตอลอาวาตะตะสัมมาสัมปุถิเทศสงไฆให้ตัวสมัยตุกงเจตนาสมบัติเกียโลกยะนังโลกกัตตะระย่อมสงกรุปอรัตตะเนียตกได้ประกาศโดยนะวันเกียนิเกตยังมาสามปุถิเนปกกับปกะเอเตสามมาสามปุถิเนปกกับปกะเรนปัตติปัตติโปจิยะโปจังคาราติโลกิยะโลกกัตตะระกัตตะเปนทุกข์สารตะนังกะเราไม่บุคคลตัวตนในภาวะใดสัมมาปุถิไทยหายตูดเรื่องหายสำราญตกตกลงเจ็ดหายคุยกาสำปุถิสำไปหายคู่ตกลงเจ็ดหายเพื่อกาโบเชียดายปฏิบัติโบเชียดายในประการใดแต่สามาสามปุถิประสงค์ไทยหายคู่เพื่อหายสำราญในสำปัตยโลกกายะนั่งโลกกตตาระย่อมสูงกรุปรัตเนียตกตายประกาศแต่งแก้มปวงว่าเพียมิเจตยังสาบแปงสาบทานเดลสุขเทียตมหาโพธิ์ทั้งปกตรูปังสักการะเทียตมสูงพระบังคุ้มทุกข์ทั้งเมตไตรพระเทียมพระสารีสุขเทียในแพร่ปนนังมหาโพธิพระนักคุณธรรมอดลมเอาจะต่อสันเดือดกำบังให้เจ้าในนั่งแปรพุทธเจ้ารูปธรรมะแปรโมนีได้ทัดในกรุปตีธรรมเนียตายใจจะไหนคนกระเม็ดบนประสาทพวงได้ใจแค่ร่มรัวคนตกตกอันรายโศกอ้อยจงฟังสอบเถิดจักตกฟังแห่งลายสับตรึกุจจักนายสมไปกายพักเชียมันส่งตัวกระอาไรอย่างไรใครวิสัตก็มาถึงพอปิดสอบเถิดจักรางเอาเมื่อเพิ่งบอก
กาสะไรสะเขียนในสะเปียโยปัสสะสะปะระวะปัจจุสะสะเยโตสนรายะยะมะกะสะมันรำเพ็ญตุกยมโสมกุลตัมตายเปสไรสะเขียนในสะเปียโยปัสยะมะจังทรวงปริเนเปียนเตยคอยอานุปัสสะสะเพียรเพียรตนรอดอาหารเพียรแก่ผู้จัดกล้องโกสเทระกล้องไปโตสมัยตกเพียรกำลังกล้องไงในแต่ขัดรักบัวอานุเรียเพียรกล้องไงอกเพียรเพียรอกเพียรเพียรไงเป็นโบรุไม่ขาดขาดไทยอิสระนำมาสร้างแต่ละห้องก็สูงว่าน่าจะให้บอกว่าไงนั้นต้องแบบบอกไปเลยนะหนุ่มโสมเลิกคาถาเนี่ยมาสกาจำพูดตรังกระหนังแก้งใบอ่างส่งกระซังจบน้องสมรมรังเกียนมาช่องเมียวจัดสาเทียบต่างดกน้องสังสาต่างปีกแม่เรียนรอจังจะกดสอใสลาน้องแรกสาจำแจ้งบังปฏิบัติกัดสอลังอำเภอกาบเรียพองจังก้นเท่าไฟแหลกจังก้นในปะเปจีหนุ่มสาเทียกัดจำนองอำเภอเครื่องกาพองตาควายกลวนคลองสังสาหนุ่มสมรุ่งลำดาตัวกงสารคือปัญญาเวรินพิจารณาคือพระแม่นนำพระพาแต่งกลพ่อวิริยะลองจำเจียงกับกองกาเกียรติยมสร้างกงสารหอยบานก็สู่ลับเปลี่ยนพระเทียนขออมนัดสังใจอาจมันอายเลียนตัวสังปุลบำเพียนโปรดตุกตาสัตว์ทางขาจังกุลตัวสัจจังแต่น้องกันน้องเวียจามันเห็นปุลมุงสาใส่จอดจ้าแต่เปลี่ยนกันจังท้อทัดทางแต่บางเยื่อเยี่ยมตั้งน้องจักรเคยทอปตนกล่องสังสนาเปล่าเทียนทอตรวจเจ็บรอรูปเนียงคือเบตาการจักรกันการนารอสักเก้าสักเทียงลายเทียนทอหุบเบคาประสังสนาลูกเนียงแทงลายใต้จักรก้องเจียก้อนดาลในหาฟ้าไม่ดับกันอายสับก้องอายเรียจำจกดังเลือกบาลแต่มรณะเจียที่ปังรอลูกเนียงแทงลายตรงเปรียบกายจนจังเกียพลัยกระจำพลังกองอายพลัยเก็บของพลัยกองอ้างกายอาจารย์พระพ่อข้าทามันตรายองค์ก้อยพลัยงามพลัยจูนสัตว์ตื้อโดยน้องเนี่ยเลยฮะทำไปใช่ไหมทำเนี่ยทำไปทางพิกแม่แทงปรำไปเกี่ยวเพื่ออะไรแยกแทงลายดอกนาดอกอ้อใจน้องกาย
คือการปล่อยแปรเปลี่ยนสมาจิตให้เกิดสันสัตคือคืนไรสายแจ้งบุญเมียนคืนแมงคืนปัดแพร่นับเปลี่ยนคืนสัตว์สังเมียนตกตุคาริอังสังกะพาลีดำเรนเตรียมรองอุสาเรียรวยเติมทอดไรปรารถนายันตาต้องเกียจากกรรมกลสัมมาวิจาผู้เพียรปัดก็จะรักมันโผล่มุสาสนมันเสิร์ฟมันเสียดเปียกเสียดคนเปียนาเทียคนไกลโยจาสมากะมอนเก้าเถื่อกาตรึงเกียร์ไรคนมันปราคามันเลิกมันรวยตรอกเนี่ยนาปานาเทียมันสับสับสมาก็จะรักได้จำชีวิตกับโปรยัดมันช่วยมันลวกมนุษย์นั่งสัตว์ปองปากจ้องด้วยพรำประกาสมาธิอยู่เบียเยมุกเยี่ยมเนื้อฝึกใจมันเอาโดยปรัชญาเยี่ยเยมเราแผ่นปากก็สลามันเอาใจคลาการบ้านปากเที่ยเยี่ยมเนี่ยป้าแต่เมียนหายมันเผื่อกันต้อยหายรุมข้ามรุมหลวดจะพอดจะสันดานมันเอาการร้านรอยเพียบเนี่ยเที่ยเยี่ยมยังจัดยังก็สอแต่เมียนหักรักมรรคเนหมีสัมมาสติกังสัทธิเพียรเนี่ยรุมลึกครองเรียงกายปัญญาปิจารณาลึกรุมลึกเรื่องเรื่อยครองเรียงกายอันจังจบขังรูปเรียงกายเมียนคลำสังสัยนักกาสัมมาสมาธิเพื่อจัดเตรหอยตังจบในกรรมฐานนาหอยถึงกับปัญญาหอยบาดไอ้กล้าเกี่ยวพระเทียนพอเสียงตลอดเยี่ยนเยี่ยนหลอกข้ากลุ่มกลุ่มเทียนเยี่ยนที่ต้องให้ต้องเทียนต้องสักเป็นยมรักต้องคุณสังเสียงโผทองเมียนอภัยอย่างชวนแต่ก็ใส่เอาจากในที่โลกเกียร์สัมมาย่อมนำดอกสุนทรกำบดดอกประกาศแสงจาดย่อมนาเอาเรียบเลยจากเกียรติสักเต็งย่อมนำดอกตัวทุ่นแต่ยุ่งต้องง่ายแต่ดอกอ้อยดอกนึ่งใส่ใส่ซองดอกสักเต็งย่อมนำดอกคุณเตี้ยและอันเตี้ยแปลงดอกจะสัมผัสสัมผัสสัมผัสนำสู่เพียรไตรตรังสาอุปปัตตมังนักเรียนนักต่อใส่ใจสงบจักวิปัตติเกียรติอยากฟังเลือดร้อนลูกโอลาเป็นนักเรียนอุปปักาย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 ก
ตัวนั้นมันลุกล้วนหัวของรัฐอุปเทศาตอนในจักรจากองรัฐจากสรรานใบยังรอไซเคิลเกียรติการอย่าป้องเลยก่อนนั้นอ่อยจีจิตสังการในจักรมันกินตอนปราบปราบปัดรอรุปรางตกห้างตกองรัฐตกปราบตกปราบในจักรมันลัดโอ้โหโดนโกธาในจักรตกห้างอนาตามันไปคลุนรอบรีบจุกจุกล้วนมันไปคลุนเกียรติสองเราสองคำ